밤마다 심해지는 기침으로 잠 못 이루는 분들이 많습니다. 약보다 빨리 기침을 멈추게 하는 이것, 과연 무엇일까요? 정답은 바로 꿀입니다. 꿀은 목을 코팅해 기침 자극을 줄여줍니다. 실제 연구에서도 시중의 기침약 성분보다 꿀이 증상 완화에 더 효과적인 것으로 나타났습니다. 미지근한 물에 꿀 한 스푼을 타서 드십시오. 면역력 강화에도 탁월합니다. 하지만 주의사항이 있습니다. 당분이 많으므로 과다 섭취는 피해야 합니다. 특히 만 1세 미만 영아에게는 중독 위험이 있어 절대 먹여서는 안 됩니다. 오늘 밤 따뜻한 꿀물 한 잔으로 기침을 멈추고 편안한 밤 보내시기 바랍니다.